就去打仗，打屬於我自己嘅一場仗。假若現實世界根本就係一個戰場，咁一切現象係咪一對殘酷假象？假如現實要我去打一場假仗，打住乜嘢旗號？打一場點樣嘅仗？打得唔好，我嘅生命就此畫上句號。問得唔好，我應該問生命一個乜嘢問號？問我悲哭先可以有幾多？問我要用乜嘢好過追乜嘢悲歌？歌舞升平嘅世界，幾可聽到去傳歌曲？曲中人生嘅時候，戰友剩低幾個？我問我嘅戰友係咪就係我一個？我為我嘅生命戰鬥，要我保衛我話我進一步退一步，我都難過，我想過放棄，我唔再識分對錯。成日顧前顧後，想不到行左轉右，是我打捏盡自作自受。看着聽着，能不能聽着有個好聲響？是否每個人都是盲將？你的字眼能否當手槍，然後將它瞄在我身上？你當我死，我還在站着；乍聽你毀了，但我還在站着。就那麼一句話，就得把我毀了慢着。什麼國旗？誰在下命令？誰的起司旗？誰知我是敵？誰是我的敵？若不可能是好人，是彼此差的人，無法容忍。這不是劇本，他們卻讓你個都不忍。甚至沒人以沒完，慈悲，這是的負的，聽過喊到換人，還我人是我的自尊。有一刻你發現精神能抵到欲望，西瓜好過你的話，真理是有悲傷。死亡是否可能是我生命的解放？問題是我自何時當不出，為何要解放？到前到後，想找到難自己走，有傷口，有時得手，有時失手，我都要受。成日顧前顧後，想不透行左轉右，是我打捏盡自作自受。No one and everyone is innocent. Edison, MC 陳華人，而家就 rap 一啲嘢，關於戰爭。世上某啲角落，每日都有戰爭發生，每人都參與，每人都有內心鬥爭。危險嘅係戰場上槍林彈雨，血肉橫飛；危險嘅係戰米加唇槍舌劍，口沫橫飛。呢首歌係一場戰爭，三個列六者，你同我同佢邊個可以選擇做旁觀者？冇人會中意見到遍地死者，冇人會中意做戰地記者。想知道乜嘢叫做戰爭罪行，淨係知道呢個法律唔保障所有嘅人，自己做軍備競賽，自己打自己嘅仗，自己俘虜自己，自己還自己嘅帳。成日要名要利，衝衝衝衝。